บุญคำเด้อข้าน้อย รับบาตรแล้วก็ให้ผูกแขนแล้วก็นิมนต์ลงตักอาหารเลยเด้อครับ เพิ่นรับประเคนไว้นะ ต่อไปก็เป็นแม่ขาวเนาะนะ ตักขึ้นมาก็ฉันได้ตามอัธยาศัยเลยครับนะ วางของชำร่วยไว้นะ ลงไปตักเลยครับ นิมนต์ลงตักอาหาร ญาติโยมเบิ่งนำเพิ่นเด้อนะ ส่วนผ้านะ เป็นอาจารย์กำเด้อ พ่อออกแม่ออกนะ ยกไปโลดครับ ยกไปโลดล่ะ แม่ใหญ่ก็ถ่าจักคราว จักหน่อยสิได้ขึ้นมาผูกแขนหลวงพ่อ รับของชำร่วยนำเนาะแม่ใหญ่เนาะ ไปก่อน พอดีงานการ